창원시 마산하포구의 한 아파트 건축 공사장. 가림막 일부가 공사장 안쪽으로 쓰러져 있습니다. 강한 바람에 넘어진 겁니다. 공사장 모습이 훤히 보이고 뻥 뚫린 바닥도 그대로 드러났습니다. 연휴가 되다 보니까 일하는 사람들이 조금 더 고향이 다 내려오고 오고 있는 중이라 손을 못 쓰고 내일 아침 일찍이 바로 가가지고 바로 지금 손 쓰려고 다 준비를 해놨어요. 강풍에 거리 곳곳의 간판이 힘없이 넘어졌습니다. 고정돼 있어야 할 버스 정류장의 광고판도 바람에 따라 나부낍니다. 설 연휴를 맞이해서 잠깐 고향에 내려왔다가 이제 다시 직장이 타 지역에 있어서 올라가려고 하고 있고 날씨가 많이 추워진 것 같습니다. 경상남도는 바람이 잦아들 때까지 마창대교는 20%, 거가대교는 50% 속도 감축 운행을 실시하기로 했습니다. MBC 뉴스 이선영입니다.